又勤又做到有食啦。真係下間人哋malam咩咧？你電器無咧？你電器你好問我啦。你係毋忒了咩？搞不了。哎，屌死你咩啊！你講雞掰啊，出去！大兵你咩雞啊？大兵我个毛啊！你咩雞也講不要得食人啊！呸你啊！狗出去！無看真啊咧，你看啊，你block permanen啊，屌你咩？大咪雞掰兵。印尼很大，你咩雞咯，ngapa ngame啊，我那。屌死你咩啊，狗你都會欠手啊，比欠手又過死啊！這都係大兵。你係咪都狗？恁豬狗，𠊎講話95%狗啊啦，還有5%个人話，佢好無佢會出來了狗哦，係吧？𠊎爸𠊎姆在印尼啊，𠊎驚死轉𠊎都曉啊，因為自家裡傳落來，啊，自家都毋曉講點點轉，轉你到尾，轉你無頭路啊，轉下毋使鐳啊咪。人家你無問𠊎个鐳有落吂啊？該𠊎爸逐晚也騙人，你會跌啊？𠊎也都毋記得啊！𠊎做事做到毋記得啊！今日𠊎做台啊！該个啥个鐳咧，𠊎無想到佢，麼个債毋記得啊，做到啊？係哇？你乜知該自家去印尼店寄鐳啊？𠊎都無想到啊！麼个都毋記得啊，做到毋記得，真正毋記得，毋係講毋去。𠊎毋免驚哦，無毋免驚哦啊！𠊎有都去印尼店个寄啊！𠊎有吂有去印尼店啊，做到毋記得啊！𠊎印尼个10點，無想到，麼个都想毋到啊！知啊，40分到啊！看小組禮拜哪，禮拜會曉。啊，還个鐳貴个生死啊！啊，救人个命值千金，著。救一人都值千金，著救自家都救，毋著救自家無救。師傅，𠊎愛問安，談婚姻簿，討婚姻簿。若目珠係無強，也係目珠青命，今晡日你看𠊎做麼个了？啊？今晡日你看𠊎做麼个了啊？𠊎毋係神探个坐穩徛筆了了，算命了了，無了啊！今晡日了𠊎徛个了，鐵錘、灰石，你知灰石無？灰石、鐵釘、叉，過來player，洗面工了。啊，佢做洗面工。啊，上轉。Kabut你咩知啊，kabut你出去，講我个毛啊。電子人个大兵看到鬧事。做到啊，滾石路曼个毋成人也咩知啊，我會剝手分你啊，幾百面，莫來看，看𠊎嘴。𠊎也都毋喊話，真真毋喊。你乜知大工啊，自家領了兩行，兩趟事做啊，一趟巴剎，一趟在運啊个。跟到沙利啊，沙利灣啊，沙利灣啊。跟到沙利灣領兩趟啊，運趟還有跟人家做台。跟人家做台啊，有兜時間毋知有辦法了台，𠊎敢知。啊，个台你愛量，个台你愛量咯，个鐵愛2000咯，過來愛買石鼓咯，啊，个鐵愛幾多米，你愛剪幾多長咯，免該哦，做事哦。𠊎看𠊎喊春十個兩班，你攏免𠊎搏馬了，把我哋會掉。我係涼我水啊，涼我斬多手啊。你帶回來一部分个啦。Aku ke Malaysia ikut kamu kerja boleh mogok. Gaji berapa kerja dalam Malaysia？𠊎無工，𠊎無事。𠊎無工，這gaji就係70箍，有40箍，有80箍，佢過曉个都100箍。呀，啊，十加下來。過曉个都分佢100箍。啊，該毋曉用電電機機个，愛喊到哩哩該該个，這喊無腳長長个，分佢70了。師傅mau terima gaji,師傅gaji orang bahkan pemborong。𠊎哪儕分𠊎gaji？𠊎無啊。𠊎無个相啊，無相爭了，哩哩該該，無關係了，哩哩該該啊，全部𠊎無啊。愛分人鐳就拿，無咧，佢無，毋講佢，佢𠊎那𠊎無檢討人，𠊎無檢討人啊，𠊎無檢討人，你無本事使日頭，無本事使日頭，該你叫啊。有做SH，毋使補給，𠊎這毋使有人補給啊，𠊎還一天啊，這補給𠊎啊，人補給毋到。Aku udah biasa，你該單儕尋，𠊎無檢討人，呀。啊，𠊎毋會恁難个哈，到尾時啊。𠊎煩人了，麼个聲勢無？安全，安全。𠊎講分佢聽無麼事。Masih mau cari karyawan kah？你聽識，會買無尋人嘛？無尋人啊，聽識會嘛？𠊎寫𠊎無檢自家客家人啊。無人愛買啊，𠊎無再去講好好多啊。𠊎無檢自家客家人啊，聽識會無？𠊎無檢自家客家人啊，OK？啊，聽識會啊？Kalau聽識會，berarti你就係弄怪哦。無問啊，𠊎喊出來咯。就，十九啊。Udah kasih tahu, pakai唐人就tanya。該都毋知會聽識唐話。啊，佢罵𠊎話，你看啊，像你有用無啦？你係豬狗無？你來罵𠊎麼意思？你不愛報分你。欸，angin。啊，春好了，春。你按錢買得去个，把糖食糖買。你兜恁衰過啊，尋食也無本事，又講來騙𠊎。𠊎老弟也係騙𠊎做，𠊎都無本事做啊，毋會講你兜。欸。哈？毋會講你兜，𠊎老弟啊，也𠊎啊，騙𠊎啊，也𠊎無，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 麻煩。毋會講你兜，有你隻電子鼓，會吊死你咩？愛出去。毋使來看啊。看下嘴啊呀。OK，鹹春剁好了，四十。啊，鹹春醬醬啊，十到呀。Ah, telur asin sudah? Sudah berapa anak kamu? Hah? Anak kamu sudah berapa? Aku tak ada anak. Tak ada anak. 𠊎毋知啊，ngomong besar，𠊎毋來聽啊，表示𠊎咩啊，豬狗啊，出去。擺平𠊎毋知啊，ngomong besar。娘个，幾歲頭人呢，恁條件呢，無恁佢來聽，講人家講大話。Makan, makan, makan, makan. Bah. 𠊎乜知啊，𠊎乜了解你一下啦，𠊎自家頓餐分你啊，表示𠊎乜講大話，喊你來聽啊，點樣呢？好，OK嘛，恁樣。你會知你買啥？你無問𠊎食你無啊？𠊎無食咧，你知。Makan, makan, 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 makan. 你兜人啊，這無問𠊎食你無啊？下年你下輩無放相，這個名恁樣清楚，這你無講𠊎問你食你無啊？你95%你都狗啊！你講無相，你無問𠊎食你無啊？你笑你幹呀？幾擺啊？還跟進啊，無問𠊎食你無啊？你毋係放屁啊？Udah到了，nggak kenal𠊎。幾擺啊？到了，到了𠊎毋使做了，𠊎都無做。愛講𠊎幾擺？到了了。到了𠊎毋使做啊，𠊎轉kampung啊，santai啊，睡睡覺啊。也毋係講分日頭曬到頂人就像𠊎又講到了。你講若爸若姆炒飯上來講啊呀。講過無幾多年了。武漢个紙啊，每隻月係500塊啊。工人每隻禮拜一個發鐳个。Makan apa, Fu？你問食麼个，若目珠生來聽啊，食飯啦，食麼个，你真真个。若目珠也生來聽啊个。Pakai daging無？鵪鶉、排骨、雪水。Bang, makan. Ayo. Sudah, masa kamu tidak makan? Makan. Alia makan. Ya, ya, makan, ya. Sudah. Tu nasi ambil buat Alia makan. Sama-sama makan. 𠊎乜同你講啊，毋suka莫看𠊎面啊，出，莫到大病。啊，目珠莫生來聽。𠊎講過𠊎毋會得罪你兜，你兜啊，這大病哦，毋對啊。目珠莫生來聽，𠊎 suka 你。你講masalah suka。𠊎先講咯。那你看𠊎炒pakis，你看啊，哎，問題談，哎，tapi𠊎 suka 食个，𠊎無 suka 多食肉，無搞食肉，𠊎係食青菜，食青菜過好，毋會食到該肉，哎，血油啊，無搞。你講無本事買雞，本事，一隻雞你食毋敨啊，tapi 𠊎就𠊎毋愛啊。哎喲，愛上下粒个𠊎恁煩哦。愛食飯呢，上下粒个。Itu apa? Itu sawi apa tu? Sawi ini apa ni? Sawi biru. Itu sawi kelam eh? Kelam ah. Sawi dari Cina kan? Kelam菜。大家食飯嘛，該你想啊？該你發，那該你想啊，不你想啊？ Ya, ya. Kan. 講好無？無你骨个，真真个。 你食麼个？食素个啊無？正食夜麼个啊？ 食夜了。 哦，你傍麼个菜啊？蕹菜麼个？ Belakang rumah kita pun banyak begitu. 你傍蕹菜，你無食肉个啊無？ 𠊎無食肉个。 Pulang kerja besok jalan. 愛食啊無？你做樣个bangunan tinggal食肉个啦，untuk nyali个。啊？嘛？ 𠊎這細時來這食肉个，食來食去食袂肥，毋知麼个。 哦。你就做啦，麼个你袂仰恁瘦先哦，食肉个啦，𠊎正袂肥。 𠊎講𠊎，𠊎本來愛食个豬肉啊，這豬肉炒豆油个，𠊎食來食去，𠊎食袂肥啊，毋知麼个啊，食到恁無啊。 咩咯啦，咩咯吼。啊，可能你要恁開心無？𠊎分你開心無先啦。 啊？ 𠊎可能你仰恁開心了。 開心？𠊎就無想。 𠊎心叫你可能你開心就嘛，你還用話？哦。 Orang Singkawang。 哎呀，慢慢食。這來先，無恁多講啊，講多。 Pas kah? Ya. Pas kah? Enak kah? Enak. Nah, itulah saya masak. Orang Cina. 該袂用个再生啊無？你asisten係無？ 開始做啊。 Sama dengan orang Sekretaris atau asisten? Ya. 無無無，開始做，無麼个啊，無麼个。 哦。Kalau si asisten你有做，𠊎服你哦，反正𠊎salut你哦，就恁樣，𠊎開心恁樣啊。 Jangan ambil. 哎，ambil。PJP爽好無啊？PJP講佢爽啊？你老朋友啊？哦，有PJP，你係个musuh PJP，打到死你無爽啊？你連無幾巴拉佢PJP無用个你。有，你都上無爽啦，等佢个單殺講了。你兜看，你兜啥看做你往時啦，東西你兜認爽啊，可以講死咪？ Itu paku, paku. Bukan yang kamu beli itu tadi sawi apa namanya itu? Itu kalau 等佢食落來，交換，等佢食落來，對啊，慢慢，慢慢補，慢慢，我講我甲你講死咯。你轉交過長時間啊？轉交啊？ 轉交咯，轉交啊。 喊你莫來笑喊。你莫放水啊，水啊，會那無？ 水个咩啦？ 哦，有。哎，會用个啦，會用中啦。 Ini yang mana itu kelam punya? Hah? 會用中啦，無中啊。 𠊎咧聽中國樣啊，中國个，中國个。 哦，老用本呢，也係kadang-kadang你用本用个啦。Menghayal咯，哎，menghayal袂使啦不？不，啊不，老去中國啦，其實連本用佢menghayal啦。 你問你咧買啦，中咧買咧買，你買。 PJP你看到啊，頭那股PJP佢比你哦，佢係咩比𠊎PJP？ PJP台灣哦，無，佢哪無？佢做事哦，台灣做事哦。咩講你知啊，佢台灣做事哦，佢毋係像往擺無。 𠊎每次也會做，𠊎看那股票，說不定他能加兩條了。 哎，佢今日个工錢袂大緊啊，80零條啊，台灣啊。哦。 𠊎毋會聽話，𠊎毋會聽話，咪就打條。 哎，日日个無，你做麼个無？真好，佢係，佢也做到真好緊啊。佢3萬日落去。佢咪笑𠊎去，𠊎講，到來PJP，𠊎講。𠊎要緊賣鼓勵人啊，無。 𠊎咪借包銀了在。 會使啊？哦，哎，咁𠊎無借不落去無？ Makan ada, makan, makan. Nasi masih ada? Ambil. Tapi PJP講，佢教你翻多就該。哦。 𠊎無道理啦。 Tapi往擺佢出，佢出恁過分啊，哦，無理由哦。 𠊎kenal。像𠊎自家你搞笑啦，你知啦。Tapi你變得恁多無？你聽下尾你變得恁多無？你會進步哦，你會做得大頭家了。Tapi你做頭家你無信𠊎哦無？你嘛？𠊎會燒个你也無加。 阿媽，阿媽，阿媽做得上，阿媽做得上。 阿媽，阿媽啊，也上啊。 阿媽打他又無上个啊，阿媽又無上个。 哦，你識的，識的，識的。 你識飯阿媽咧，無講啊，無人無接尾咧，阿媽咧。 哦，𠊎家父無事情。 啊，你講啊，先交代你啊，該用个，你个啉酒了了，該無了，你識飯啊。還有加手辦單頓咯，應該識飯啊。你識啊，過來，正好講話。 Sorry。 Tapi進步恁多嘛，你看哦，阿父哦，索尼王哦，阿父幾好嘛，你看這正正沙律機。 今去做過事啊，了，先來看 做到好啦， 特別今日做事啊，沙律咯。 講恁歡喜，講到佢樣个恁歡喜，好嘛？你無去發展哇？ 係啦。 阿媽，阿媽，你看該大兵，你該拖个呢，阿媽，該無人，你該愛得，還有點膽量，你該豬狗啊？ 無，喂，𠊎尿布人。 你無做無得，都兩邊尿布人啊。哦。 係啊。 你無分佢做無得， 無用無誒，全部好誒。 無，伊啲無時間講面無，等佢無。 哎。 難撈啊，就愛看就愛講啊，全撈。 係啊。啊，所以你又無家無，你袂得到你愛做你手錶咯無？𠊎來幫你做手錶咯。 阿媽食飯嗎？阿媽。 哦，謝謝，𠊎食飽了。 你袂用人啊，你坐等你袂無喊𠊎啦無？ 哎呀，哪個食飯哪個？ 啊，食了，食了無，食了。你打你愛做緊頭，你無喊𠊎，都咪無就結錢咪好。有。 你看𠊎煮个菜啦，三種殺到食不落。 哎呀，佢都話毋相信你老公啊，佢煮飯分佢都食咯，煮菜分佢都食咯。 啊？ Belacan betul, Bang? Belacan啊？哦，biasa，還有咩belacan啊？ Tapi𠊎恁開心，𠊎看哦，啊，買好索尼王用个。 𠊎个工人啊，這樣佢做分𠊎啊，又恁好，𠊎煮恁好，佢食得開心。 哦，tapi𠊎買肉咧，無點分佢兜食菜，人講佢兜做恁苦啊。 有誒。 買雞肉啊，買兩隻雞咯，又無多鐳無。 有，交代禮拜，交代禮拜，𠊎買牛肉俾佢食。 啊，無用人來，你又該食肉，你買你少少一眼。 交代愛做rendang分佢兜食啦。 哎喲，你媽當晚你先無講在索尼王先減了哦。你哪个都不會哦，當晚。你是做蠻多了咧，你是買打折買了咧。 哎。 咩啊？你蠻多了喂，你上班个咧，你媽。你做隻禮拜你上班个啦。 冇事啊，冇事啊。冇事啊。 你講。 哪個，哪個？ 喂。 暗晡啊，你咩有7點live啊？𠊎會ganda落个隊。 毋要，𠊎有live，𠊎做工嘛，哪有live啦？ 7點啊。 你live啊，你live，𠊎有live，𠊎毋識咩樣个生活。 𠊎毋識live過啊，所以講，知道啊，𠊎問你問live啊。 你live過呀，𠊎有live。 毋係講的啦。 係哇？ 係哇，該个使啊，中國个，中國个生事啊，好。 𠊎知啊，ganda落知道啊，該知道，該。 你只愛tolong不咩tolong跌了，做多少少了，無恁多咩tolong跌了。100、200千咩好啊？你講安排，差不多人家當當个手，手幫人家一條了。 𠊎毋記得了，做到毋記得了，沒事啊。 啊，你有一條也好，你手幫落去咩好啊？袂做咩啦？ 該講我不平，你平你自家最，最該講个，該自家最大該啥有个。 𠊎个意思啊，你無本事一條咩200千、300千咩好無？ 𠊎毋記得啦，𠊎做到毋記得啦，頭先𠊎轉樣想到，𠊎人佢，基本人都一條，𠊎會無想到，𠊎嚇到。 毋會，毋會，毋會，毋會。樣辦呢？ 佢跟吂去个，還有日期个，少早後日還有去个。 少早咧，少早，𠊎就過頭，因為𠊎無用M banking哦，𠊎用該銀行機哦，用該銀行。 哦，行出去機啊，咩M banking啊？ 哎喲。 Ya, semampu kamu lah, mau paksa lah, 這東西佢juga mau喊自家朋友个paksa咯，semampu kita aja。 啊，上條你真係定啊，你馬來西亞你200塊無夠。 毋係，有tolong人suatu saatnya，不一個大先啊，一條半，天尾半，你分八條先啊，係無啦？ 無恁樣想，無恁樣想，無恁樣想。 哦，無恁樣想。你兩邊想啦。 平安有生理有做，有做有食。 就這樣。平安啦，平安大吉啦，無。 Asal自家毋會有發病，屋下平安，平安就好了。 就這樣。Tapi yang人家難發病，人做不，該天有分你發病。Kalaupun你無鐳，mungkin天就會分你無鐳啊，karena你gaya hidup恁大啊。 你咪幫阿師傅無鐳，幫阿嫂娘無鐳，調樣好用。 毋係啊，maksud啊，你kalau有鐳，佢gaya hidup恁大啊。 佢無賭啊，毋會賭啊，毋會賭兩副啊，佢用啊，順巴了啊。 這話，天天分佢格格食格用用了，你有聽到？你，恁樣講哦，會salah無？著無？ Oma會pertimbangkan nga，Oma會pertimbangkan。 哦，Oma，你pertimbangkan兩擺呢，Oma。 變了啊，變了，佢毋會啊，毋會想往擺啊。 變了啊。𠊎係第一遍，這東西𠊎第一遍。Maksud𠊎都个gaya hidup恁大啊，kalau lagi有鐳啊。 毋會了吧？ 毋會啊，毋會毋怕啦。 無了，無了，佢份老，佢無了，無搞了了。 佢阿父食飯食恁大盤咯，tapi佢份就佢啊，毋會啊，佢人毋會肥啊。 佢哥未用啊？佢哥你無想到？ Memang阿父你都哥父，你去佢家門 阿父，哥哥𠊎啊，爸爸啊。 咩？𠊎去講你去佢家門啊，佢家門啊，佢家門啊，看到啊，𠊎話。 哎喲，你毋相信𠊎講話哪個哦？ 𠊎相信，𠊎識遇到佢个啦。 啊。 我一樣个班哥个87个。 毋係87哥哥𠊎話，會講聽吼。 你講𠊎啊？ 哥哥你哪個？ 哦。 佢腳嘛長手啊長啊，嘛，係講該上大仙你來無買錢講你聽啊？ Tapi我愛問你啊，無，你大家袂長啊？ 你莫講𠊎欲了解。 啊，對就。 哎，喂，哪個講垃圾話哦？ 𠊎問你，好啊，莫講話。 還沒minta maaf啊？ 啊，minta maaf，對就無。啊，喂。 恁大膽，你樣講話？ 哎，我喊你莫笑，會追你啊！你莫笑𠊎。你有識你報，你無報警啊無？ 無，無報警。 無，該一該个話，你啊，你有去，也去都無咯，間啊，佢無報警了，間你上你到了。 哦。 你講擺佢報Suria，你啲Suria報到你去哪？運殺到你。 啊。哦，了。哎喲，佢哪去報買啦？ 45000啊。 哎呀，貴啊！你報買啦無？你哪無？ 無報警話， 你無報警了。哎，你有改啊？ 哎，你無看見laptop佢無報警了？ 本事哦，𠊎無本事，𠊎無報警，𠊎無本事改。 𠊎快啦，就本事變啦，做娘，佢又報警啊，買好。 哎哇，𠊎會改哇，你無本事改哦。 佢又報警啊？𠊎本事𠊎無報警哦。 𠊎隻禮拜一日五日啊，3日𠊎無報啊，4日𠊎都去愛報啊。 你這個專業小小擔擔啊吼。 啊，佢本事哦。 𠊎無了啊，𠊎小前輩啊，報前輩啊，𠊎無了報。 Jadi你無報，人無報，法白有報啦。 無，無，無，賣幾百个無啊？ 哦，你有用相信包無？ 咩，叫你个人，難得佢曉，佢曉，總係要特價擺啊，係假使唔曉啊？ 係哇，𠊎曉，𠊎曉，實話講𠊎曉。𠊎將你買這一日兩三包。 你將高雄還係毋會有嘛？𠊎80一包。 無，這東西啊，會改樣个，自家毋會想咧，按佢來做藥就毋會啊。 哦，你有無？ 你有啊？𠊎不能平啊，就想啊，想挑想挑去啊，今下運咯，運咯，今下一日有兩包人哦。 𠊎同你講，哦，媽，你按佢來做藥吧，你袂有想？ 𠊎知，自家嘴淡淡嘛，笑，佢呢無自在啊，笑到一樣啊。 啊，無無。 哎，話笑到一樣吧。有改𠊎改一咯。 當然𠊎袂曉啦。 所以𠊎咪講啊，你個人，你 有被逼到無？敢若逼到無？ 幾擺啊，逼到，𠊎來到啊，難點啊， 莫講白話啊，你講𠊎道歉無？你講白話哦。 跟你講𠊎逼到啊，你講咩？ 你頭講𠊎道歉先咯，剛才講用你都無，既然你講道歉人家。 你一下講，我講个，但是你那講人逼到。 你都毋會講𠊎道歉無？將來講你道歉，𠊎都做出來，既然你毋會講𠊎道歉。 毋要，毋要，毋要，你有得講。 毋要啦，不，kesalahan itu harus tanggung jawab eh。 哦，哪個毋要，哪個，也是你先打落去哦，也是佢無本事駁，也來逼到樣。 無誒，你講白話，你tadi是無講白話的啊。Perjanjian哦，你个道歉哦，做salah道歉呀。 哦，毋要，你有得，但是𠊎落水啦。 哦，變咯無？你來幫𠊎有講嘛哦。 你不要水。大家喊出緊張的講嘛，喊出緊張。 我在食法辦便宜啊，手裡啊。 春王啊，富咧，樣个樣个春啊咧，你無殺得多啊，會發黃種啊。你相信𠊎哦。你今下先買就買啊，你幫啊無準準食啊，會發黃種啊。春王啊，春王啊。你有相信你哪個會無變業無？哪個最是新自在啊？你當是新自在嗎？ 就係你買个實在大黏黏出來啊。 毋怕，佢毋會就買，你先把手就無識春王哦。我絕對改變哦。你完全哦，無搞哦。哈，一種佢用个，一種啊，佢入你了吧？佢入你了，講个係差用啊，用个。 哎，該老佢老啥，在中國人呢，中國人食東西用啊。 好的。 中國人啊，佢啊。 好嘛，好嘛，好嘛。 好的啦。 喂。 好的，你無報，真係該个好嘛，無報。 毋曉吧？ 你先先。 哎，用曉，𠊎改佢了。 好嘛，你而家一無報，一樣个分你200千，好嘛？分你200千。 毋曉，毋曉，毋曉，毋曉。毋曉啊，曉改，𠊎都改落分你緊咯。 200改無？𠊎都在用報，一个人無按改改，毋曉改。 𠊎改有2年了。 跟你都食氣啊，哦嘛，你點點食氣啊，你都買袂下來報。 等下自家單儕坐到無頭了，又該人來落啊。 打電分老婆，看有多。 毋係打，打擺報人話。𠊎有切，買報人毋曉啊。 毋可能，毋可能，𠊎都曉，你哪儕你會毋曉？ 𠊎這副，𠊎這沙律你啊，副你曉啊，𠊎意思你曉啊。 你毋係講嘛，沙律，人老師你毋會想佢話，毋會該落話，毋好講該去話。分明嗎？ 𠊎分明。Tapi自家可能人家報人自家都知道gimana，副。 我自家人啫。 Tapi佢歇到好緊啊，佢，無啊，無阿爸。 Thank you，三九。 三九問你啊，三九問你啊，你直接salam分你媽無啊？ 哎，三九轉一，順勢，順陽。有落一個誒，用誒。 該三九無用誒，人無愛講話啊，看衰你都袂識。 無用幸福。該自家你兩個別人啊。 哎，每時間三九啊，毋過你佢罵𠊎罵到聽毋得啦。 你無罵你不，敢若你騙我你不？ 佢搞笑到毋得，你講啊，你毋會爛。 好吧，好吧，好吧。你沒去啊，你講你用來播了。 Aku mampir ya rumah kau ah. Aku mampir rumah amak kau ya. Ah. Oke, luar mampir rumahnya amak wah. 做朋友做毋得，你愛錢爛个，跟你講。毋係，你毋係講山豬地咯，salah買東西分人嘛，總身體啊，都買東西wajar啦。 你啊，無買？ 佢轉晒山豬 誒。你買東西，yang山豬買分人嘛了，山豬買金豬啊，該買durian个apa个，看你有。莫想人家negatif哦，你想人家做壞了，想positif，正有做出來个大頭家。你仰問你，kan有心仰問你，kakak itu都有啊該，係無啦？ Tapi那個講本身樣無學無得sukses，這係難得人知無？無學你無得sukses，這難得个鐳个講。 誒，係哦，佢講proyek，佢曉行咧都係好，莫講。Proyek生成係賺大鐳啊。 你啊，𠊎無兩組咯，該阿婆喊佢講𠊎做忒，𠊎算佢15,000盾。 15,000盾係咪？15,000 RM啊？ 係，馬來西亞鐳15,000盾，𠊎做一忒，做兩忒。 喂，7000，用麼个忒？用cement忒啊，都樹忒？ 做cement忒誒。 啊，你去算人个貨，該係60零條先，你錢來，50零條你錢來無哦。 佢20零條，佢8千，200千都lumayan啊，佢頭家會分你200千都lumayan了啊。 毋係，佢頭家幾毛誒，哪個？毋係佢頭家。 你毛誒啊，有啊，你單儕有啊。 係，𠊎毛誒。 哦，jadi落若少，樣落若忒，到若頭家賺你。 𠊎頭家佢尋𠊎，尋𠊎，你忒愛到你來做，做好。 啊，係啊啦，你算komisi咯，該itu namanya算komisi咯。 𠊎講佢工錢兩忒忒，啊，兩忒忒，佢工錢𠊎算佢15,000盾了，樣啊。 哦，佢工錢啊，工錢。 係啊，咩講算錯錯啊，講無算差啦，是，其實無了講了，價錢是無，總係無去啊。 係，毋係，加一個禮拜就做好了，15,000盾，佢變成。 佢土哪儕煩啊？佢用土還是土啊？ 佢土佢把將本來𠊎定个看啊，看看看，𠊎都壓不貼到，無來貼，𠊎都剛了嘛。 算个cement嘛，算个磚你多了啊，哪個？貼你多了。 Berarti用人法咯，咩啊？ 我个貼你無貼，自家無電，个貼你个電，𠊎算个工錢啊，𠊎無電到麼个。 哦，當工錢6萬啊。 Ongkos啊，ongkos啊，佢做个ongkos啊。 工錢15,000盾。 啊，工錢15,000盾。 哦，恁樣先好做啊。毋係，就是過來个啊。 啊，欲來是講，𠊎毋會知人人了，買又好，無𠊎毋會知啊，𠊎領个工錢个。 佢來是講欲做好毋好咯，做壞咩來是講欲翻做。 哦，係做到毋好佢吹啊，你白白歹勢啊，無搞啊。 這個來是講啦嘛，我媽講來是講這個了。 你啊，𠊎剛你貼𠊎樣分佢看，恁樣好無？啊，佢講好就煞啦，佢講毋好，佢翻工我。 哎。 等小早，𠊎樣相分佢看，𠊎講誒。 哎。 係講做工會做事啊，做該啥哦，無毛病恁樣。 啊。工人做到你落手無？ 工人啊，三隻啦。𠊎講佢聽啊，老闆講啊。啊，欲為難啊。 哎，巴多政府哦，佢拿政府哦。 也係毛事，係有目的个哇。 有工頭，佢毛事，有工頭。 哎。係講食工間4萬頭。 哎。 毛事你忙少啊，你咪翻毛貨啊，有 佢拿山豬問你啊。山豬你罵个啊，你直接買無啊？ 𠊎毋會多講話哇，你莫激𠊎哇。 哦，佢毋會啊，毋會，毋會了，毋會啊，山豬好，毋會問哦。心情好了呀，無，你這樣呀，心情就暗無了。哦。哎喲。 冇事个好，冇事个，以後傳啊，好嗎？ 哎。 冇事个好，你用做吧，古師傅。 哎，做工啊，4萬頭。 該無攏，用無攏使吼，該特特你開價錢啊，無價錢个東西啊。 𠊎个開个價錢啊，你知道，哎，來買買好了啊。 哎，𠊎做過鋪，𠊎敢做過interior个人鋪。 啊，你出2萬銀，阿爸𠊎看，阿爸𠊎鋼鐵啊，一切个用 𠊎有法度鋪，𠊎介紹你用个無攏啊鋪。一套一年 𠊎做無咧，𠊎做無，𠊎未做無，𠊎做無咧。 哎呀。 大家你做麼个無？ 該就白講嘛，係無白，𠊎未做過。做个叫啥人家，人家愛做麼个拜三不管，無个啦，無个買些無用个搞。 裝修啊，裝修。 啊？ 係啊。 Tangga. Tangga. 樣个無，不管个叫啥功課。 係啊，裝修很多，裝修啊。番話講麼个哦。 Kaliawan empat, Kaliawan sama saya jadi empat. 就白講嘛，係講叫，我嘛無擺2年啊。 哪使做太古俊，你講𠊎聽，𠊎个人做靚靚个太，無時間。你太愛叫人上到啥樣个，無做分你看。 毋使，毋使，毋使，該磚係都marmer哦。喂。 哈？ 係都marmer無？該磚啊，大下磚係marmer哦，該都。 係哇。幾貴啊，該隻中國帶來个磚哦，你啥無買哦。 Marmer哦。 Granit哦。 Granit，marmer講唐人講麼个吼？講磚kan keramik kan番，唐人講磚。 磚都keramik哇。 𠊎知，唐話啊。 Granit，marmer都你講麼个哦？Marmer講麼个？喊，袂知啦，喊啊，喊。 𠊎毋係佮你講啊，你包到𠊎曉做麼个，你包到𠊎逐班 哦，曉做。老肌肉，用你話，老肌肉个哦。 哈，我媽，我媽佢包到𠊎佮你較細，細到，我媽佢都包到𠊎。 恁多人了，想到了，佢出馬來西亞，佢佮人食工了，佢都想到，佢這像佢食工樣啊，對吧？佢都無會相信樣了。啊，佢坐到哪哪哪，想食工kan？ 做這本嘢啊，佮人家食工啊。 啊，係了。 Tapi不會，不會。Kalau你今日一條啦，𠊎相信你做頭家無？ 佢咩意思啦，个？ 哦，你喊一下。 啊，無，無。 講話你就用人生啊，這一步按摩，𠊎這用，做麼用講話吧？你 喂，哪個還有？ 無變咯，𠊎个大家親戚樣樣嘛。 做生生啊，有鐳就係買三腳買，坤甸買三間，無用啊，隔壁啊，係無？ 係哇，𠊎看你哦，真有條講啊。 三腳樣啊？ 買間啊。 坤甸個樓，坤甸個樓。 坤甸啊，𠊎買坤甸很老馬腳，𠊎買三腳。 馬腳哦。哪個想哪個想講古啊？無，𠊎就哈哈死了。 𠊎等買啊。 𠊎不等買个。 很香，一大個錢哦，出太油吧，很香。你毋知佢講頭尾啊？𠊎毋係佮你講啊，𠊎搦bulu啊，tidak pandang bulu啊，siapa？Tidak pandang bulu siapa？你看知道？ Sungai Bulan bagus-bagus perumahannya di apa yo? Sungai Bulan係Sungai Garam啊？ Sungai Bulan，Sungai Bulan，三條港。三條港，Sungai Bulan三條港。 哎喲，biasa看佢隻粒个五六百條係恁美啊做到。恁走。啊，風愛下細兩屋，𠊎較上下粒个，呀。 係啊，𠊎愛今粒，𠊎愛細兩屋，𠊎也毋會多講。 細兩屋係哇，上下有食飯呢。 睇你愛上你講𠊎聽，OK。